Hey guys, and welcome to my channel. In today's video, we are going to do a reaction video for the series called War of Why, episode 9. Please don't forget to like, subscribe, leave a comment below this video, let me know how you like this series so far, and if you can, please share this link with whoever would be interested into watching reaction videos. Now, I have just come to a conclusion, because I was kind of checking what episode we are at on my drama list, and I saw again and again and again the name of the last story, which means the fourth story. And now I do realize that maybe I get it why they inserted something so controversial at the end of it all. Because they want to prove something, right? With all of these stories, with this whole concept of this series. Like, for me now, the association with this last story would be whether or not if managers can or cannot ruin a relationship between two stars or pop stars or whatever you want to refer to them, if all of those managers are not going to make it, like if the wife is gonna make it, at least I think so. If I remember correctly, this should not have been based on a novel. I think someone told me so. So yeah, of course. The more it is interesting, because no one of us knows where this all aims. And oh my god, I crave to see Pan and Not again. But maybe, just maybe, I will wait this time until the last episode for them to reappear. And this includes, like, I mean, it would be more surprising if they kind of appeared somewhere in the next two stories for the sake of the plot. And I so appreciated P appear in the last episode, and I'm still waiting for you to appear to any episode, whatever. But I need their story as well, and I don't know why their sub-story, if they are so important in this industry, if they are the number one, why they disappeared now. I kind of get it, because they were antagonists, or I don't know how to, like where to put them in terms of Pan and Not, especially Pan, I mean. But what I'm even talking about, let's just watch the next episode, for Christ's sake. Okay, not this one though. Okay, nice one. And she asked. Okay. So, did I directly suspect her? No, maybe not directly. Did it flit it through my mind? Yes, it did. But then again, I really think, or I thought, that she was sent by other people. Because I don't see her as strong character, I'm afraid. And still I want to know who was the... from... okay, never mind. From the first episode. เราสองคนอาจจะต้องเดินหน้าไปในเส้นทางของตัวเองกันก่อนแต่ผมจะยังรักแล้วก็หวังดีกับบิวอยู่เสมอครับเช่นกันนะพี่กัดพี่เป็นพาร์ทเนอร์ที่ดีที่สุดของบิวนะพวกเราขอโทษแฟนคลับทุกคนด้วยนะครับ
แล้วหวังว่าทุกคนจะยังซัพพอร์ตพวกเราอยู่ที่บอกว่าเลื่อนอย่างไม่มีกำหนดนี่หมายถึงยกเลิกเลยหรือเปล่าพูดอย่างนี้แสดงว่าจะไม่รับงานคู่กันแล้วใช่ไหมครับข่าวลือที่ว่าผู้จัดการ2คนไม่ถูกกันจนทำให้น้องบิลบาดเจ็บเป็นเรื่องจริงหรือเปล่าแล้วน้องบิลกับ น้องกัสอะทะเลาะกันจริงหรือเปล่าคะใช่ครับยังไงครับตอบหน่อยค่ะAnd their managers are like, what are they doing? This is something fishy going. Okay. ถ้าไม่มีคำถามอะไรแล้วขอตัวแค่นี้นะคะขอบคุณค่ะเชิญเลยค่ะบอกให้แถลงเสร็จให้แยกออกจากกันมึงก่อนทำแบบนี้เขาไปเต้าข่าวสิไม่อยากแยกกันแล้วมาขอกูเองไม่ใช่เหรอใครๆเขาก็รู้ป่ะว่าเราแยกกันเพราะพวกพี่อ่ะจบแบบนี้ก็ดีละโชคดีนะเจ้เดี๋ยวแม่บิวว่ามันคงไม่จบง่ายๆอย่างนั้นมั้งหนูอินกับความสัมพันธ์ของพี่ๆ มากจนคิดว่าเป็นคู่จริง So she was basically sent by someone probably one of the managers นะคะ Okayพอมาเจออะไรแบบนั้นมันก็เหมือนรู้สึกโดนหักอกอือหือยิ่งพอหนูเห็นพี่ๆมีเรื่องกันมาเรื่อยๆมันก็ยิ่งรู้สึกเหมือนโดนหลอกพี่อย่าพานดินี่เขาก็ช่วยพี่กันอยู่นะเขาอยากให้งานออกมาดีทั้งนั้นน่ะช่วยพี่อะไรวะก็เลยสร้างแอคเคาท์สำหรับสาวนี้ขึ้นมาค่ะเธอรู้ใช่ไหมว่าฉันกับอีตูนฟ้องเธอได้เป็นล้านๆเลยนะหนูขอโทษนะคะหนูขอโทษนะคะขอโทษนะคะพี่อย่าฟ้องหนูเลยนะคะจริงๆแล้วมีคนจ้างหนูอะค่ะนี่ครับOh my gosh. Looney. เราแอคเคาท์นี่ของใครอ่ะบิวเคยแคปไว้ตอนที่เขาลืมสลับแอคOkay.
บิวเคยแคปไว้ตอนที่เขาลืมสลับแอคดิสเครดิตการ์ดกูเข้าใจได้นะแต่นี่บิลคนก็เห็นลูกมึงขัดจรวดทั้งบ้านทั้งเมืองอ่ะมึงไม่สงสารลูกมึงหรือไงวะฉันไม่ได้ทำเจ้ Okay so come on when the names of the previous two managers are going to come up ทำเหี้ยอะไรคนก็เห็นลูกมึงขัดจรวดทั้งบ้านทั้งเมืองอ่ะมึงไม่สงสารลูกมึงหรือไงวะฉันไม่ได้ทำเจ้ทำเหี้ยอะไรบิลแม่ไม่ได้ทำจริงๆนะลูกแอคเคาท์นั้นน่ะแม่ไม่ได้ใช้มานานมากแล้วบิวบิวลูกบิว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 ลูกหยุดก่อนแม่ไม่ได้ทำจริงๆนะลูกเวลาพี่เรียกบิวว่าลูกอ่ะเคยหมายความอย่างนั้นจริงๆมั้งปะของแบบนี้มันโดนแฮ็กได้ตลอดแม่สัญญาจริงๆนะแม่ไม่ได้ทำ No you are covering someone แล้วใครมันจะเป็นคนแฮ็กคนที่รู้ว่าแอปหลุมนั้นคือของแม่ก็มีแค่บิวปะรักที่ต้องจบไปหรือจะบอกว่าบิวเป็นคนแฮกแล้วคือผมหรือจะบอกว่าบิวเป็นคนแฮกแล้วบิวก็จ้างคิตตี้ส่งคลิปหลุดตัวเองเพื่อสร้างกระแสอย่างนี้หรอน้องบิวเป็นคนทำหรือเปล่าลูกบิวได้ปะบิวเหนื่อยแล้วอะบิวค่อยๆหายใจหายใจเย็นๆแต่งเย็นแต่งเย็นบิวบิวโอเคไหมลูกเคลียร์เองนะครับเดี๋ยวหยุดกลับมานี่เรื่องปาร์ตี้ยังไม่เคลียร์นะมึงให้กัสไปหามึงทำไมวันนั้นกูเห็นนะว่ามึงไม่ได้เมาขนาดนั้นน่ะก็บ้านมันอยู่รังสิตกว่ามันจะมาผมก็สั่งแล้วปะใช่หรอนี่ตูนมาเกี่ยวอะไรด้วยปะในงานมีคนเล่นยาด้วยให้กัสตัวติดคุกขึ้นมาผมไม่เกี่ยวโอ้ shit พอมันงี้ accident ทุกอย่างก็เกี่ยวข้องกับพี่ตูนหมดเลยเหรอครับแล้วถ้าไม่เกี่ยวจะลาออกทำไมก็ไอ้กัสทำผมโดนด่าสะเละเลยใครจะทนได้ผมเลยลาออกเป็นเดือนละถาม SR ก็ได้But she was not alone in that room. Why no one said how it really is? มึงรู้ใช่ไหมว่าถ้าเกิดกูเจอหลักฐานกูฟ้องมึงแล้วมาลายแน่ฟ้องเลยครับไม่มีหลักฐานหรอก
เพราะผมกับคุณตูนไม่ได้เกี่ยวข้องอะไรกันเลยได้แล้วมึงเจอกูป้าคะอย่าฟ้องหนูเลยนะคะหนูทำไปถึงการจริงๆค่ะอย่าฟ้องหนูเลยนะคะพี่ป้าคะพี่ป้าเรื่องมันจบไปดีๆดีกว่านะบิวแค่เห็นชื่อเขาบิวก็จะร้องแล้วพี่กัสบิวว่าเขาทำเกินไปอ่ะตัดสินใจถูกแล้วที่ออกจากเขามาแล้วออกตอนนี้แฟนคลับจะไม่คิดกันไปใหญ่เนาะก็เขาทำตัวเขาเองป่ะพี่กัสอีกอย่างถ้าให้บิวพูดมันก็ยิ่งแย่เข้าไปใหญ่ถึงยังไงบิวก็ยังมองเขาเป็นแม่ของบิวอยู่ดีอ่ะบิวจะตัดสินใจยังไงอ่ะพี่ก็ซัพพอร์ตบิวอยู่ตรงนี้แหละนาฬิกาคงเดินมาถึงวันสุดท้ายรักที่ต้องจบไปมีบางอย่างที่ยังติดค้างในจิตBut this series is truly doing disservice to the managers of actors, right? I don't know if they in reality did treat their actors that bad, or some of them. Like, I mean, always there is someone who does it, right? But I would be careful there, because I did not expect that everything will be the fault of the managers. I did expect that, okay.But now the managers are really painted a really black color, which is kind of, again, very much black and white perception of things. I don't mean that they try to do that much. And they definitely did show other paths there as well.But, like, the impression is still that the strongest one is that the managers are the bad.In reality, I think managers are still little person in the industry. So it's basically unfair. Now it would be so much good if a series that will stand for the managers, it would be really like due to do this, such a series, to clear their names. I mean, yes, of course, we saw only examples of four managers.Lose contact from profile. I'm looking at. Okay. พี่ขึ้นรูปรวบรวมหลักฐานเราต้องมือนะ Oh shit they should be shit they should do this together at one like together not one after the other that's wrong that's basically freaking wrong and the worst thing is we don't know that Pipla is actually that bad from this seriesIt made Toon absolutely the wrong one, the worst one.
But we know only this little bit of information that that Pat's manager gave to Toon, that Pipla is the worst. I mean, where did like it had to steam from someone, right? Or it did not have to, actually. But I mean, you know what I mean. It's going to be this way anyway. So there must be some evidence for... Or the other way around. Actually, she could use Toon's vulnerability in this area against her to make her believe that Pipla is the worst one in order for her to do the worst things, to do the worst work. So there's still some questions there. Oh heck. Okay. Is it approximately right? Correctly written? Okay, I want to see at least Pat's manager at this point. Cool, where are you? Okay. He loves her like a mom. Why? What the fuck happened? Maybe she forced him to separate from Gus, that's why. Okay. Toon, did you force him to break up with Gus? That's why he erased your contact. Love forever doesn't really exist, does it? Oh shit. Guardian, Bu erased mommy's Mommy Toon's contact detective girl also deleted the account. Don't tell me the detective girl is... Oh shit. Shitstorm. I want to say there is only one truth. Okay. Yeah, you did too much. We know you tried. Okay. The question is, if you tried, then for who exactly did you try without even consulting him? The game is looking for top spender. I love Gus, but not everyone has the same investment. Love life. Okay, alive. Nice. คุณจะ blackmail กูเหรอเข้าใจง่ายก็ดีละเจ๊พูดเรื่องคิตตี้ส่วนฉันจะพูดเรื่องนี้แล้วมึงไปเอามาจากไหนผู้จัดการที่ดีอ่ะเขาย่อมจะจัดการทุกอย่างได้โอเคพอแค่นี้เนาะไม่งั้นเจ๊พังแน่ It will never be over It will never be overIt is going to resurface time and time again. ถึงดิวกับแม่ตูนจะเลิกเป็นศิลปินกับผู้จัดการกันแต่ความเป็นแม่ลูกของพวกเรายังไงก็เลิกไม่ได้แน่นอนครับโอเค shit ไม่มีทางครับแม่ตูนไม่ได้เป็นสายรับสาวแน่นอนครับอือฮึThat looks like okay. Okay, that's nice. Nice one. Okay, come on.
Shadow, okay. Whose shadow is that? And by the shadow, they just guess that it must be. Screams, Gus and Bill live together, okay. What is he going to do? And live stream, okay. Yeah, of course. You could tell it's not him, for example, you know. Fine. ผมบอกเลิกแฟนเลยอะบอกเลิกเขาแต่ดันเจ็บซะเองเอาหน้าอย่างน้อยก็ยังมีแฟนคนนี้อยู่ตรงนี้นะไม่มีวันเลิกด้วยมาคุยกับบิวดีไม่ต้องรับหรอกโอ้ชิตโอเคเรื่องบิวไว้ก่อนพี่ตูนผมยอมส่งหลักฐานที่ปาเขาดิวกับแฟนคลับโอเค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  about dealing with the fan okay this is awesome he takes care of himself byCollecting evidence against blood. Oh, this is so fucked up, guys. This is so fucked up. Playback. A few months back, we were posted a graduation picture with two, and today they are not the same manager, but the mother and son bond is still there. Heartbreaking. Remember when we posted this on Mother's Day? Okay. พรุ่งนี้ฉันนัดคนทีวีไว้ให้เรานะแล้วต่อไปเนี้ยเท่า Let's keep it down with I เท่าเรื่องคู่วายลงหน่อยOtherwise you won't sell that okay ตอนจะให้ผมเล่นซีรีส์วายก็ทำผมเลิกกับแฟนไปทีละตอนนี้จะให้เล่นละครชายหญิงก็จะให้ผมหันดูอีกผมไม่มีสิทธิ์มีความรักเลยหรอพี่ตรงนี้พี่เป็นเผด็จการหรือเป็นผู้จัดการกันแน่วะว้าวกูจะบอกอะไรให้คนที่มึงควรรักที่สุดในตอนนี้คือกูค่ะกูจะทำทุกอย่างให้มึงหมดเลยทุกวันนี้แทบจะถวายชีวิตให้มึงอยู่แล้วแล้วที่โกงเงินผมเนี่ยทำเพื่อผมเลยปะผมไม่ใช่กับพี่ตูนมาแล้ว3-4งานล่าสุดอะพี่แอบไปเดี๋ยวลูกค้าให้โอนเงินเข้าบัญชีของตัวเองแทนที่จะเป็นบัญชีของผมเหมือนเดิมNice one. มึงทำอะไรอ่ะอะไรอีกอ่ะมึงทำอะไรอ่ะอะไร Oh shit. มึงสแกนหน้าดิเลิศเขาดักสืบหลอกให้กูพูดเรื่องที่เฮี้ยแล้วมึงก็อัดเสียงเอาไว้เอาให้เป็นข้ออ้างต่อจากกูใช่ไหม If he is clever enough he has another one recorder พี่ก็ยอมรับมาดิว่าพี่โกงเงินผมมาจากท็อปสเปนเดอร์อ่ะเออโกงเงินมึงอะไรไปตายโอเคแต่กูจะบอกอะไรให้ถ้าเกิดมึงเล่นละครทีทีวีเนี่ยเลิกทั้งรักเลิกบ้ารักกับเล่นละครเนี่ยมึงจะได้กลับคืนมาอีกหลายเท่าเลยแต่ทั้งหมดที่พี่ทำอ่ะมันก็โกงอยู่ดีป่ะกัดรู้ลูกจ๋านี่มันโลกความเป็นจริงนะเว้ยมันเป็นโลกธุรกิจใครๆเขาโกงทั้งนั้นแหละเขาทำเพื่อความอยู่รอดพ่อกับพี่ผมจะอ้วกถ้าพี่กลัวผมขายไม่ออกกลัวผมอยู่ในวงการไม่ได้ขนาดนั้นนะพี่ก็ปล่อยผมไปเถอะแล้วมึงก็ไปเลยมึงไปเลย
ไหนๆมึงก็ไม่มีหลักฐานแล้วนี่มึงจะอะไรมาอ้างล่ะว่ากูเป็นคนเหี้ยแล้วมึงเป็นคนดีเนี่ยหึออกไปตอนแบบเนี้ยแล้วไม่มีเหตุผลเพียงพออ่ะคนเขาจะหาว่าเนรคุณนะจ๊ะคุณสุกัสเอามือถือผมมาผมจะลงเอามามึงไปเลยWhat about this? Go hang yourself? Excuse me, you are an idiot. Your attitude is just like your face, you shallow whale. Excuse me, fuck off. Stop bullying, body shaming doesn't mess. I will say what I want. Don't mess, I'll say what I want. Do get a grip of yourself. Do go down, like go away from the monitor if you can't. Okay. You know that your monitor brainwashed your this thing on your neck. Okay. It's not normal to say people such a things, even though you are mad. Just do get a grip of yourself, please. Sooner rather than later. So her episode of the clip is black. Can't believe how wicked he is. Leave him gas and sue him later. I love you. You are a clever guy, I guess. ลูกจ๋าพูดโลกความเป็นจริงนะเว้ยมันเป็นโลกธุรกิจใครๆก็โกงทั้งนั้นแหละเขาทำเพื่อความอยู่รอดออกไปตอนแบบนี้แล้วไม่มีเหตุผลเพียงพอคนเขาจะหาว่าเนรคุณนะจ๊ะสุกันสัตว์ว่ากูลบมันแล้วนะมาได้ไงวันเนี้ย You did he had another recorder fuck off calm down okay do I know this house from somewhere do I was he present in any other series and he's okay he's out of it of จะมาต้นไม้มันสำลักน้ำตายได้ไงฮะเป็นไรพี่ปาเขาไม่ติดต่อมาเลยอ่ะมันแปลกๆอ่ะก็หลักฐานมาตัวเขาซะขนาดนั้นอ่ะเขาคงทำอะไรไม่ได้แล้วแหละบิวก็เก่งนะที่คิดได้แผนนั้นได้So who is the wicked one, right? ว่าพี่โกงเงินผมมาจากคอมเพนเดอร์เออโกงเงินมันก็เลยไปจ่ายยิ้มเราแค่ทำสิ่งที่ต้องทำอีกอย่างในคลิปเขาเป็นคนพูดเองทั้งหมดเราไม่ได้หาเรื่องใส่ร้ายเขาสักหน่อยเข้าใจไหมI really don't know which one of them is worse, whether the actors, and by actors I mean mainly and primarily, I don't know, but actually no. I don't know which one of them is worse, if the actors or the managers in this series. In this, not series, I mean in this story specifically. ดีว่าเครียดเหมือนกันแต่เดี๋ยวทุกอย่างมันจะดีขึ้นนะI haven't yet decided who is the one I should be favoring, and it's because this story is highly concentrated in the manager area, and I kind of didn't build any sort of relationship towards the main characters in this series.
Let me tell you, it's in comparison with the first story. Series. When I say now series, I mean story. I didn't build a connection with this story's characters. That's strong, that deep. It's a really nice story with a point. This is second story. But it mainly concentrates on managers as I previously thought and said. It's not... For me, this is not that much. It's more about the story than about the characters in it. In comparison with the first story, which is what I do... I can appreciate, but I won't fall in love with it. For it's too based on logic and mind and manipulations and schemes. I appreciate it as a story, yes. I do not have this strong connection with the characters, no. Because I don't know who to trust here. I didn't know what I can and cannot trust in the first story. That is not the case in this story. I'm still hesitant. I still don't know. Okay. Always cheating you two won't get Bill to come back. Okay, of course. This is depends on the occasion. Okay, do you support the cast or not support the audience? What? Okay. A big of a twist in there. Seen each other recently. The thing is, if any of them is cheating, and I mean Millie and primarily Gus, it will be so fucked up. If he's still like in cooperation with Pla, his manager. Here, Bob busy these days. Yes. What are you looking at? Screen. Gus is there. Here. Okay, of course. Come with again. Okay. What games are they playing? Are you for real? What do you think they are playing? Now we are friends, right? Okay. Now their story? Do tell, do spill. Do spill the beans. Okay. แม่งมันโคตรร้ายเลยใครจะไปคิดวะว่ามันซ่อนเครื่องนึงเอาไว้อะแจ้งคิดวิวป่ะแต่ก่อนนะกัสมันเห็นแค่เงาเดี๋ยวนี้ถึงกับเอาดอกไม้มาให้กันแฮชแท็กก็ขึ้นเทรนด์อันดับหนึ่งทั้งวันมันจะรับรับแล้วล่อทำไมวะทำไมล่ะเจ้ก็อยากได้งานคู่ไงพอคัมแบ็กจะได้ปังแค่นี้แหละอย่าบอกนะว่ามันสองคนไปอยู่ผู้จัดการคนเดียวกันแล้วอะคนละคนนะโอเคโอเคแต่ยังไงก็ต้องมีอะไรสักอย่างป่ะเอายังไงอะสืบเลยไหมเจ้ปล่อยเหอะเราก็ทำกับเขาไว้เยอะถ้าเขาจะแค้นเขาจะทำอะไรก็เรื่องของเขาจบได้แล้วพี่จูนอือถามมันตรง
มึงกับโยนี่ยังไง What is it with what มึงกับโยนี่ยังไง And you รู้แล้วก็บอกว่าเดี๋ยวโอนเพิ่มให้ไงเสร็จแล้วก็ไม่ต้องโทรมาอีกนะ What ใครทำดีลจิ๋วเด็ดขนาดนี้หรือใครอ่ะโอเค What shit shit ใครหรอญาติอ่ะไปสร้างหนี้ไว้แล้วก็โทรมาขอเงินอ่ะI don't like it. ดิวก็ให้เขาได้นะไม่มีปัญหาเลยอะแค่ไม่อยากให้เขาเคยตัวก็เหมือนดิวนี่ไงอยู่กับพี่กัดเราก็เคยตัวใช่ไหมจัดการที่ได้ไหมครับWhat was that? ใช่ไหมจัดไปสักทีได้ไหมครับ ฉันสาบานเจ้ฉันไม่ได้ทำเรื่องคิตตี้ก็ด้วยตอนแรกนะกูนี่ปักมึงเอาไว้เลย 100% เลยแต่พอเรื่องมันแดงออกมาโคตรชัดเลยบ้าเหรอเจ้ปล่อยมันไปเถอะไม่ต้องพูดถึงมันละปล่อยอะไรวะมึงจะไม่ทำอะไรเลยได้ยังไงวะใครบอกว่าฉันจะไม่ทำอะไรเจ้ก็รู้ฉันมีวิธีของฉันLet me show youเฮ้ยพี่ดูหล่อร้องดีเต้นดีไหมมึงแน่นอนนี่น้องกล้าแนวเจ้เลยทั้งร้องดีทั้งเต้นเก่งทำทุกอย่างเพอร์เฟกต์เก่งกว่าไอ้กัสมิกนักอีกคนนึงเจ้าข้าพ่อข้าข้าจะไม่มีวันให้เจ้าลอยนวลไปได้ย่านี่น้องเขาเล่นเป็นอะไรอ่ะเป็นก้อนหินเนาะธรรมชาติมากอีดอกแข็งใช่อีเจ้หยุดบูลลี่หยุดนี่คือน้องพีคพีคสมชื่อมากน่ารักนะหล่อนะแต่พอให้ทำอะไรเนี่ยพังหมดแต่ก่อนเหมือนติดต่อให้ฉันมาเป็นผู้จัดการแหละแต่ฉันสวายทิ้งแล้วทำไมจู่ๆตอนนี้อยากทำขึ้นมาล่ะคะนี่รุ่นพี่รุ่นน้องเดือนบริหารเวลาทำกิจกรรมอะไรนะโอเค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 Okay, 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 so transitioning there, okay, fine, that's, wow. แล้วทำไมจู่ๆตอนนี้อยากทำขึ้นมาล่ะคะแต่พอธรรมชาติมากอีดอกแข็งใช่ไหมอีเจ๊ To the next หยุดนี่คือน้องพีคพีคสมชื่อมากน่ารักนะหล่อนะแต่พอให้ทำอะไรเนี่ยพังหมดแต่ก่อนเหมือนติดต่อให้ฉันมาเป็นผู้จัดการแหละแต่ฉันสวายทิ้งแล้วทำไมจู่ๆตอนนี้อยากทำขึ้นมาล่ะคะรุ่นพี่รุ่นน้องเดือนบริหารเวลาทำกิจกรรมอะไรนะก็จะมีแฟนคลับในมหาลัยตามวีดมีด้อมคู่แล้วด้วยเราจะขายคู่จิ้นในมหาลัยเจ้คนนึงเพอร์เฟกต์ทุกอย่างอีกคนนึงเป็นไก่ลองบ่อนอยู่ด้วยกันช่วยกันทำน่ารักกุ๊กกิ๊กเป็นไงพอร์ตเนี้ยขายออกปะขายออกเวิร์กมากไม่ใช่คู่นี้นะมึงเนี่ยขายออกมากแน่นอนเอายังไงผ่านตัวไปขายนิยายวายไหมเจ้กับฉันเนี่ยปฏิเสธไม่ได้เลยนะเราทะเลาะกันให้ตายยังไงตกกันให้ตายยังไงอ่ะก็ต้องคู่กันเราจะปั้นคู่จิ้นนี้ให้ดังยิ่งกว่ากัสดิวอีกดีลโอเคดีลโอเคแฟนส์ put Gus Bu on billboard all over Asia demanding a comeback trending number one without any events okay
I like your photo. Mentioned you in a comment. Okay. Never before a Kunka incident. Are you guys together? ไว้ไปนะคุณกาซิเดทเดี๋ยวโคตรแตกหมดหรอกโอเคอยู่แล้วยังก่อนพี่เขาบอกให้รออีกหน่อยแฟนคลับเขาได้คิดถึงกันเดี๋ยววิกหน้าพี่เขาเรียกเขาไปคุยแล้วมิวว่าจะมีสักวันไหมที่เราจะเป็นแบบนี้ทั้งหน้ากล้องและหลังกล้องอ่ะพี่ก็รู้ว่าไม่เคยมีคู่ไหนเขาเปิดตัวคบกันมาก่อนน่ะแล้วทำไมเราไม่เป็นคู่แรกอ่ะไม่เสียงก็ไม่เปลี่ยนนะนี่จะพูดจาเหมือนพี่ปางขึ้นมาทุกวันแล้วนะมีอยู่ก็พูดเหมือนพี่ตูนเถอะเป็นไรยังไงอ่ะโอเค againWhat are you thinking? ไม่รู้ว่าแม่ตูนเป็นไงบ้างอะจู่ๆก็คิดถึงดีจังเดี๋ยวนี้เวลาบิวเครียดบิวไม่แก่เล็บแล้วอะก็ใครคอยห้ามบิวล่ะฮะขอบคุณนะพี่การ์ดบิวดีขึ้นเยอะเพราะพี่เลยนะฉวยโอกาสแล้วเนี่ยไม่รู้ดิพี่ผมก็ยังอยากทำงานในวงการนะแต่แบบต้องเป็นวงการวายเลยเหรอพี่รู้จักกับกล้าใช่ไหมจ๊ะคือพี่ได้ยินมาว่าที่มหาลัยเขาคุยกันว่าเราสองคนจิ้นกันพี่กับเพื่อนก็เลยอยากปั้นให้เราสองคนเนี่ยเป็นคู่กันพี่ว่ามันจะต้องเปรี้ยงมากๆแน่ๆลองคิดดูก่อนไหมจ๊ะให้ไปเป็นคู่วายกับพี่กล้านะใช่จ้ะพี่ได้ยินมาว่าช่วงนี้เราไม่ค่อยมีงานถึงกับต้องดรอปมหาลัยเลยเหรอ oh shitI loved it. Finally, there is some connection to the next. It had to be right to the next. Sorry. ตูน พี่ตูนสวัสดีครับ สวัสดีจ้า สวัสดีครับ สวัสดีจ้า กูอยากไปดูหนัง Okay. I want to what? What also? กู want to go watch a movie. อยากไปดูหนัง มึงไปกับกูหน่อยนะ Go with me.โอ้ชิตงานกูยังไม่เสร็จเลยอ่ะช่วยทำให้กูเสร็จหน่อยดิโอเคกูว่าสบายได้มากกว่านี้อีกเนาะเดี๋ยวเราลองอีกรอบหนึ่งฮะมาเอาใหม่ This is suffering here Joe I really appreciate they did not wait until the first I mean after the second story finishes before starts a new one it would be too muchCut out of the context. And now finally they are doing what they wanted to do all the time and did not. They have to do it the wrong way, forcing unknowingly the actors. Now they are finally doing it the right way straightforward. Bravo. งานกูยังไม่เสร็จเลย Yes disaster but just for now wait and see งานกูยังไม่เสร็จเลยมาช่วยทำให้กูเสร็จกันเลยปะsuffering through it all together ความอยากปั้นอะเนาะจอกเล่นหินขนาดนี้มันจะปั้นยังไงคะBut then again, maybe they will return to their previous actors and these two guys will be taken by someone more skilled and patient and yeah, they will make it. They will make it! ใส่ซื้อๆมันก็น่ารักดีแหละลองดูหนูว่าฉันต้องส่งไปเรียนพัฒนาบุคลิกภาพด้วยวันนี้ควรค่ะคอร์สหนึ่งไว้
From the scratch. Bravo. What? Today. Time to reach for your dreams. Yay! Okay. Oh, I get it now. Finn Ha Dao Duong Mai. Why I don't Finn Ha Nak Sadang City? Why? เรื่องใหม่ของช่อง TTV My God ใหญ่มากเลยใหญ่ก็ดูอะไรอยู่หือเก็บตัวอยู่บ้านเดียวกันได้เรียนการเรียนเต้นเรียน acting มีทั้งหมดในแต่ละวีคผู้ชนะ2คนจะได้เป็นคู่จิ้นใหม่เล่นซีรีส์วายฟอร์มยักษ์เรื่องแรกของ TTV ดังแน่นี่แค่เปิดตัวขึ้นเทนที่หนึ่งแล้วเนี่ยจริงด้วยอะเล่นเอาเด็กผู้ชายมาอยู่รวมกันแบบเนี้ยคู่จิ้นเก่าไม่ดอกแย่หรอกพี่What? Chance is here. Anyone wanna pursue their dreams? Okay. Plat don't already have new. And you wonder? Really? No, going to be stars. Not yet stars, but anyway, they are working on it. Cause on feelings, you have to work on them. They were so used to not being successful that they do not have any problems with not being successful one more time. They might regret it, but... Hello, ครับ. Yes? วันนี้เลยเหรอพี่ได้ครับ ได้ครับ เดี๋ยวเจอกันครับพี่ สวัสดีครับ Okay. มีอะไรหรอพี่กัส yes ได้เวลาเจอผู้จัดการใหม่แล้ว time to meet our new ได้เวลาเจอผู้จัดการ manager shit I am scared so these two managers that were written on their accounts were fake ones I guess but they shouldn't their previous managers Toon and Pla know that they are not there like no contacts there not finding out that they do not haveCurrently, any managers? Okay, so one... Come on, one, just one manager for both of them. I see. Is a young singer, I will definitely go cheer dream come true, climb peak on a show. Peak from that series, you will be eliminated in the first round, stone. Oh shit. But they are their managers to tell them that they do look this way and that they can work on it, right? Not even in the industry yet and already bashed. Okay. Can we not compete? Yes, exactly. Can we not? อย่าเครียดสิโอกาสไม่ได้มาบ่อยๆนะจริงมากแล้วไม่ต้องไปแคสงานเองด้วยรายการนี้นะถ้าเกิดคนโหวตเยอะมันก็ชนะนะหนูมีแฟนแล้ว I'm scared I don't want to จริงมาก I'm not scared I just really I have strong aversion towards it I don't want to จะพาไปติวเรียนเต้นติวร้องเพลงติวอะไรก็ Are you sure? พี่สัญญา And what about giving up, right? And what about just disappearing? Okay, I don't know what this camp is all about. Should I need to do the research? I should probably. Why am I even asking? Okay. What is this? They hate each other. They hate each other. And fuck. จริงมาก fuck this. แล้วไม่ต้องไปแคสงานBrilliant. Just brilliant. ในการนี้นะถ้าเกิดคนโหวตเยอะมันก็ชนะนะSo if one is bullying the other one, there is no wonder that they don't work together or oh fuck, if one is the... Okay, but I would really
wish that Pla and Toon found out their dream pair, not having to create it this way again, ever again. Why this though? Why? Tony. Now who is? Don't tell me that they will. No, no. Are they going to be the mains or are they going to be? Okay. Wait a second. I am going on my drama list. No, I'm not. I need to. เดี๋ยวพี่นะจะพาไปติวเรียนเต้นติวร้องเพลงติวอะไรก็ได้ที่หญิงต้องการพี่สัญญาก็ได้อยู่วะเดี๋ยวกูช่วยติวให้อยู่น้ำอ่ะคอแห้งด้วยแต่ no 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 อย่างน้อยก็รู้จักกันแล้วหนึ่งเกมนี้นอกจอต้องรอดปะ It's not off screen chemistry didn't you see what I saw that they are hating each other hating each other's guts fuck god Oh shit, no, this is exactly not good. This is exactly the opposite of what you would call good. Not good. Really not good. If off-screen chemistry is really bad, and I hate it. I don't want it. I don't want it. Does anyone listen to me? I don't. Oh, where is this? Where are the characters for the next? Shit. Why are they? I don't wonder. There is none whatsoever about the next story on my drama list and the actors there, even though we do know who are going to be. Shit. This is bad. You stupid idiots. What did you do to each other? อ้าวพี่อันดับตกลงแล้วเหรอครับ What huh? What อ้าวพี่อันดับตกลงแล้วเหรอครับ That's Bill comeback Of course Don't even askBill, come back. Yeah, you will have to work to get to the peak, you know. And the manager is? ครับก็ทำงานกับใครก็ไม่สบายใจเท่ากับบิวนะให้กลับมาแบบนี้ Okay. I don't feel comfortable working.Okay. Anyone but Bill, you mean? Okay. ให้กลับมาแบบนี้อือหือมันเหมือนฝันเลยอะครับอือหือหวานเชียอือหือก็ยังไงพวก We would like to thank everyone and our fan club. Okay. For calling us to come back. Well done. Especially hashtag. Okay. Who is the manager? Won't it be?If it was bad, if it was bad, it would be so amazing. Don't have any content at all. You two separate because of your managers? No, let them go. Who is what? Who is he?Fuck, it's not even fun. Why? สวัสดีน้องๆทุกคนนะคะสวัสดีค่ะคือไม่ว่าจะผ่านมานะคะจะมีปัญหาอะไรเกิดขึ้นแต่ตอนนี้กัดกับบิวเนี่ย
ก็ได้มีเนเจอร์คนใหม่ที่เป็นพิจารณ์คนเดียวกันแล้วแล้วพี่ก็ขอสัญญานะคะว่าพี่จะดูแลกัสกับบิวอ่ะไม่ให้มีปัญหาอะไรเกิดขึ้นอีกแล้วค่ะ Are you sure? Did you mention for both of is that Yeah It's like clapping as hard right in the back ยังรับทำคอนเสิร์ตทำอีเวนต์แล้วก็เป็นผู้จัดละครมากมายด้วยเอาจากผู้จัดการคนก่อนตั้งนาน Long time back but why opening new manager now ทำไมเพิ่งเปิดตัวล่ะคะมีคนโยงนะคะว่าตั้งใจแถลง We're purposely doing the opening today to clash with I Idol จริงหรือเปล่าคะจะชนทำไมล่ะคะงานก็คนละแบบกันเลยนะคะที่พี่ Exactly my words but it's not like that never mind we are doing today is because we just got information from Gem TV fuckใช่ครับคือตอนนี้เราสองคน we are also going to have a series together จะมีซีรีส์ยาวด้วยกันครับ okay how long before this will all of vanish and disappear ได้เป็นคู่หลักด้วยนะครับ okay แล้วก็ but you will have to separate you know one day for work related stuff never mind concert we decided to postpone ประกาศยกเลิกไปตอนนั้นนะครับกำลังจะกลับมาจัดแล้วนะ oh shit มีไปทัวร์ทั่วเอเชียด้วยนะครับพี่ butYou know the previous managers might complain about this. Unbelievable. I see. ยิ่งกว่าไปอยู่กับพี่คุณพี่แคนอือหือโอเค But if you want to, you still can remain to be friends with them, right? No, never mind. But what did you thought when you were already searching for new actress? I don't want to take it back, but that's our child, right?เป็นลูกคนอื่นแล้วนี่ตูนฉันก็อยากเอาคืนนะเจ้แต่นั้นมันก็ลูกเราปะเขาเป็นลูกคนอื่นแล้วนี่ตูนมึงโทรหามันทุกคนนี่มันเคยรับสายมึงไหมมึงไปดักเจอมันกลางงานอีเวนต์เนี่ยมันเคยทักมึงหรือเปล่ากูรู้นะมึงรักมันอะแต่ที่กูไม่รู้คือทุกวันนี้มันยังรักมึงอยู่ไหมเชื่อกูเถอะทำอะไรก็รีบทำได้เวลาแล้วก้าพีทนี่เด็กใหม่สองคนนั้นเหรอจริงด้วยอ่ะเอาไงเดี๋ยวพี่เดี๋ยวกัดกับบิวอ่ะไลฟ์สดกันหน่อยเดี๋ยวเรื่องก็เงียบกันเองนะจ๊ะพอเราสองคนเนี่ยนะมีงานใหม่เข้ามาเดี๋ยวคนก็เริ่มดราม่ากันเองอ่ะพี่เขียนไม่เรียบร้อยละอ่านตอนที่พี่เขียนเนี่ยมาโอเคThis is nerve-wracking. สวัสดีครับทุกคนครับวันนี้เราเห็นในแฮชแท็กเนาะก็เลยอยากมาพูดอะไรนิดนึงครับใช่ครับพวกเราทั้งสองคนนะครับก็อยากจะเป็นกระบอกเสียงให้กับแฟนคลับของกัสอยู่ทุกคนเลยนะครับช่วยกันซัพพอร์ตทุกคู่เลยนะครับใช่ครับเพราะยังไงทุกคนก็เป็นเหมือนเพื่อนเป็นพี่เป็นน้องกันทั้งนั้นนะครับไม่อยากให้ตีกันนะวงการวายของเราจะได้มีแต่เรื่องดีๆนะครับเนาะ
Okay, again, what? My child is. ครับเพราะยังไงทุกคนก็เป็นเหมือนเพื่อนเป็นพี่เป็นน้องกันทั้งนั้นนะครับไม่อยากให้ตีกันนะวงการวายของเราจะได้มีแต่เรื่องดีๆนะครับเนาะ Friendly to all, stop the drama. Bill is so cute, thank you. น่ารักจังเลยขอบคุณครับจัดแอบเอาหัวเข้าใกล้บิวจิ๋วอีกแล้ว How can we not trend? Look at the way. เจ้ไปเขียนอะไรไว้อีก But brothers don't steal other person's scene. Oh shit. ก็มึงเห็นมันทำหน้าตาตอนแหล่ไหมล่ะตลอดเจ้ไปเขียนอะไรไว้อีกก็มึงเห็นมันทำหน้าตาตอนแหล่ไหมล่ะกูหงุดหงิดอ่ะทุกคนครับบิวไม่อยากให้ทุกคนว่าพี่ปากับพี่ตูนเลยนะครับเพราะยังไงเขาก็เคยเป็นแม่ของพวกเรามาก่อนหรือว่าบิวขอนะครับอืมใช่ครับมันก็คงยังเหลือความเป็นลูกอยู่นี่พี่ตูนลูกอะไรของมึงนักหนาเนี่ยมึงเลิกพูดกับว่าลูกได้แล้วทุกวันนี้ที่มันพูดแบบนั้นอ่ะเพราะมันอยากให้มันดูดีไงแล้วเราสองมันจะได้เป็นนางร้ายเจ้นั่นแหละนางมาร้ายในละครทำไรนึกถึงพี่กับก้าวบ้างดิดูนี่ดูดูนี่ดูจบนะยังไม่จบค่ะสงครามที่แท้จริงอ่ะกำลังจะเริ่มต้นค่ะอีตูนประมาณนี้แล้วกันครับเดี๋ยวพวกเรามาไลฟ์ใหม่ครั้งหน้าเนาะโอเคครับไปเจอกันนะครับบ๊ายบายครับบ๊ายบายเก่งมากเลยจ้ะไปเชียร์กันหน่อยเชียร์Legendary actor, trans manager, producer, organizer. Like on a horse, having. Okay. สวัสดีครับดีสวัสดีครับน้องกาน้องบิวรู้สึกยังไงบ้างคะที่ได้กลับมารับงานร่วมกันอีกครั้งหนึ่งแล้วก็แถมได้พี่กึกกล้องมาเป็นผู้จัดการส่วนตัวอีกอะค่ะดีมากเลยครับผมก็ทำงานกับบิวนี่สบายใจสุดนะครับแถมได้พี่กึกกล้องมาช่วยดูแลเนี่ยทุกอย่างสบายครับแล้วเรื่องที่บอกว่าจะแถลงข่าวในวันพรุ่งนี้ครับอันนี้คือไม่ทราบว่าอะไรยังไงล่ะครับแถลงอะไรกันล่ะครับอ้าวพี่เคเคเน็ตเมนส่งเมลมาไงคะเชิญไปแถลงข่าวสำคัญที่ออฟฟิศนะคะใช่ครับเรื่องที่บอกว่าYeah, I want to get some views press conference. ขอเรียนเชิญร่วมงานแถลงข่าวกัสบิลใน Oh shit. And to talk about the behind issues leaving Toon and Blah. กรณีเบื้องลึกเบื้องหลังการลาออกจากคุณนะครับค่ะยังไงล่ะครับยังไงคะตอบเลยค่ะยังไงคะเก่งจริงๆปลอมอีเมลกันด้วยแค่เปลี่ยนจุดเป็น underscore เก่งมากๆทำให้เรื่องติ้งโกโซบิ๊กที่สุดเรื่องก็นานมากแล้วจะขุดทำไมกว่าถามจริงๆตอนที่เธอออกจากพวกเขาเนี่ยเธอทำเรื่องอะไรกันไหมทำไมเขาถึงจิกเธอไม่ปล่อยเลยเขามาเวนี้แล้วเนี่ยเราอยู่เฉยๆไม่ได้โอเคมีอะไร Is there something I need to know about Gus Gus okay บิวล่ะอือหือShit. Yes. อยู่กับพี่ก้องเป็นไงล่ะเขาดูแลดีไหมคุ้มไหมที่ทำร้ายแม่ๆทำร้ายตัวเองพี่ทำผมแพ้กุ้งเข้าโรงพยาบาลพี่จ้างคิตตี้ทำแอคสายรับสาวพี่วางแผนให้ผมไปหลอกให้บิวรับแล้วก็โกงเงินผมไหนผมไปทำอะไรพวกพี่ตอนไหนตายห่าแล้วกัสนี่แกไม่รู้เรื่องอะไรจริงๆหรอ
เรื่องอะไรไหนพูดมาดิพี่ไม่รู้สึกผิดกันบ้างเหรอทำไมอ่ะบิวไม่มีสิทธิ์โกรธไม่มีสิทธิ์เสียใจไม่มีสิทธิ์เอาคืนเลยเหรอพวกเราแค่อยากออกมาจากความเครียดอ่ะพวกเราแค่อยากมีความสุขอ่ะบิวกับพี่กัสไม่มีสิทธิ์มีความสุขเลยเหรอบิวจะเล่นแบบนี้ใช่ปะงั้นบิวจะบอกทุกคนว่าบิวเป็นคนสั่งให้พี่กัสไปอัดเสียงพี่ปาเพื่อจะได้ออกจากพี่ปาพอใจยังมันมีแค่เรื่องนั้นจริงๆเหรอจ๊ะน้องบิวอะไรกันหนาวพี่จะบี้กันให้ตายไปเลยหรือไงได้ได้ตายไปเลยก็ดีเหมือนกันบิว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 ลูกบิวบิวบิวใจเย็นๆก่อนบิวตายไม่ใช่หรอบิวใจเย็นๆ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 บิวยอมยอมยอมปัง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 ระหว่างความสะใจจะคุ้มค่าเสียหายหรือเปล่าตูนไม่แฉหรอกพี่ก้องแต่นักข่าวแฟนคลับเขารอฟังแถลงข่าวกันอยู่ถ้าแคนเซิลตอนนี้มันก็มีพี่รุ่นพี่จะแก้เกมยังไงโอเคตูนไม่แฉหรอกพี่ก้องแต่นักข่าวแฟนคลับเขารอฟังแถลงข่าวกันอยู่ถ้าแคนเซิลตอนนี้มันก็มีพี่รุ่นพี่จะแก้เกมยังไงโอ้ยมันหยุดเดินนี้กูปวดหัวก็ฉันเครียดนี่เจ้เจ้ไม่เครียดหรอไม่รู้เลยว่ามันจะพูดอะไรออกมาบ้างเนี่ยดูดิหืมมีข่าวลือเกี่ยวกับเราสองคนมานานแล้วนะครับแต่พวกเราไม่เคยกล้าออกมาพูดอะไรเลยใช่ครับคือผู้จัดการคนก่อนเราสองคนไม่อยากให้เราพูดเรื่องนี้ didn't want us to say it so we felt uncomfortable so we had to leave them okay we apologize to all our viewers if it's new ไม่สบายใจ uncomfortable คือ well, ความจริงแล้วคือเราสองคนเป็นแฟนกันครับครับจ้าน ี่คือเอกสารที่คุณกัตคุณบิวได้รวบรวมรายชื่อนักแสดงซีรีส์วายที่ออกมาเรียกร้องพรบสมรสเท่าเทียมกันเราไม่ได้ตั้งใจทำร้ายเขาเขาทำสงครามกันเราก็แค่ต้องเอาตัวรอดกฎของดาวินก็บอกไว้นี่ครับผู้ที่ปรับตัวได้เก่งที่สุดคือผู้ที่แกร่งที่สุดสองคนนั้นเขาเงียบกันไปเลยอะสงสัยเรื่องที่เราเปิดตัวว่าคบกันคงกบดามาทุกอย่างไปนานเนาะWhat now? Bill. Happy, mate? Happy, dear. ในที่สุดหน้ากล้องกับหลังกล้องก็เหมือนกันสักทีไม่ต้องเล่นละครหรอกใครหรอกอ
What now? ขอโทษที่มารบกวนดึกๆแต่มันไม่ไหวแล้วว่ะไม่อยากยุ่งด้วยละแต่คุณตามคุณตูนเขาจี้พูดความจริงให้หมดว่าใครอยู่เบื้องหลังเรื่องนี้ไม่งั้นเขาจะฟ้องเหลือได้บอกหรือเปล่าว่าเป็นผมอะผู้ที่ปรับตัวได้เก่งที่สุดคือผู้ที่แกร่งที่สุดและผู้ที่แกร่งที่สุดก็คือผู้ที่อยู่รอดจะเอาเท่าไหร่ Fuck เหลือได้บอกหรือเปล่าว่าเป็นผมอะผู้ที่ปรับตัวได้เก่งที่สุดคือผู้ที่แกร่งที่สุดและผู้ที่แกร่งที่สุดก็คือผู้ที่อยู่รอดจะเอาเท่าไหร่เท่าเดิมเรียบร้อยห้ามให้ใครรู้เด็ดขาดนะโดยเฉพาะพี่กัดNot only did they open the relationship to the public, doesn't be a cause for equal marriage. Okay. Okay, again. Plus in Thailand, wow. Wow, what we don't see from behind. Aish, is your speech ready? Okay, we'll definitely win the great. Okay. Can we talk some other day? Don't you think of telling him the truth? ยังไงในคลิปเสียงนั้นก็ไม่ได้บอกอยู่ดีนี่ว่าบิวอยู่ I'm เรื่องอะไรอ่ะ shit why are you still standing like this you aren't why aren't you ยังอยู่แบบนี้ไม่ยอมพูดอยู่แบบนี้เพราะว่าแกอยากได้รางวัลนี้มากใช่ไหมสรุปบิวอยู่เบื้องหลังทุกอย่างไม่เคยพูดกันเลย including what ดึงเชนอยู่แบบนี้ไม่ยอมพูดอยู่แบบนี้เพราะว่าแกอยากได้รางวัลนี้มากใช่ไหมสรุปบิวอยู่เบื้องหลังทุกอย่างไม่เคยพูดกันเลยใช่ปะไม่เสียงก็ไม่เตี้ยเลยพี่วงการมัน it's entertainment เข้ากันเนาะ so of course the next episode will be a massacre again I'm not looking forward to it guys thanks for watching and see you in the next one bye bye